2 crispy chicken burgers at just 99 rupees. ఎక్కడో కాదు మన DLF లో ఉన్న బాక్స్ 9 లో పర్ఫెక్ట్ క్రంచీ టేస్టీ బర్గర్ లవర్స్ కి ఇది మస్ట్ విజిట్. అంతేకాదు క్రిస్పీ చికెన్, పాప్కార్న్, వింగ్స్, లెగ్ పీసెస్, పిజ్జాస్, ఓట్ మీల్ అన్ని అవైలబుల్ ఉన్నాయి at affordable prices. ఈసారి DLF వెళ్తే పక్కా ట్రై చేసేయండి. బై బై. Burger lovers assemble. 2 veg and non-veg burgers at just 99 rupees. అవునా నిజమా? Yes, box 9 DLF 2 burgers 99 rupees కే ఇస్తున్నారు. జ్యూసీ అండ్ క్రిస్పీ ప్యాటీతో ఇదైతే మస్ట్ ట్రై. And this double patty fried chicken burger has become my favorite. వీళ్ళ దగ్గర meals for one at just 199 rupees. దీంట్లో 1 chicken burger, 1 popcorn and Hey guys, this is Jyotsna. So in DLF budget friendly rates, burgers in KFC etc. all are available in one place. Where? In DLF Box 9. So Box 9 is the best place for all. These are available so many food items in menu and it budget friendly rates. Burger, KFC, mocktails and wraps, burgers, so many. నేనైతే వెళ్ళగానే ఇలా KFC అని ఇంకా చాలా ఆర్డర్ చేసుకున్నాను అండ్ బర్గర్స్ కూడా ఆర్డర్ చేసుకున్నాను, ర్యాప్స్ కూడా ఆర్డర్ చేసుకున్నాను. టేస్ట్ అయితే చాలా బాగుంది గైస్. చెప్పాలంటే వీళ్ళ దగ్గర ఫేమస్ అయిన డబల్ డెక్కర్ బర్గర్ని కూడా ఆర్డర్ చేసుకున్నాను. నేను ఆర్డర్ చేసిన 20-25 మినిట్స్కి ఇక్కడైతే మనకి టేబుల్ పైన అయితే వచ్చేస్తుంది. అండ్ వీళ్ళు స్విగ్గీ అండ్ జొమాటోలో కూడా అవైలబుల్గా ఉన్నారు. డబుల్ డెక్కర్ బర్గర్ అయితే వచ్చేసింది. ఇదే డబుల్ డెక్కర్ బర్గర్ అన్నమాట. వీళ్ళ దగ్గర ఇదే ఫేమస్. టేస్ట్ అయితే ఆసమ్ అనిపించింది గైస్. మీరు ఒకసారి విజిట్ చేయండి, మళ్ళీ మళ్ళీ విజిట్ చేస్తూనే ఉంటారు గైస్. బాక్స్ 9 అయితే మనకి బెస్ట్ అండ్ బడ్జెట్ ఫ్రెండ్లీ రేట్స్లోనే ఉంటుంది. హైజీనిక్గా చేస్తారు. నాన్ వెజ్ అండ్ వెజ్ అయితే అవైలబుల్గా ఉంటుంది. ఫ్రెంచ్ ఫ్రైస్ ట్రై చేశాను, నగ్గెట్స్ ట్రై చేశాను, ఇంకా చాలా. సో లాస్ట్కి అయితే ఇంకా సో గైస్ నేను వీళ్ళకి ఇచ్చే స్టార్స్ 5 స్టార్స్. సో విజిట్ నౌ బాక్స్ 9. మనకి ఇష్టమైన ఫుడ్ మన బడ్జెట్లో తింటే ఆ సాటిస్ఫాక్షన్ వేరే లెవెల్ ఉంటుంది కదా. సో రీసెంట్గా మేము DLFలో ఉన్న బాక్స్ 9ని విజిట్ చేసి ఉండే. అండ్ వీళ్ళ దగ్గర స్పెషల్ ఏంటంటే 99 రూపీస్కి 2 వెజ్ బర్గర్స్ లేకపోతే 2 నాన్ వెజ్ బర్గర్స్ని ప్రొవైడ్ చేస్తున్నారు. అలాగే వీళ్ళ దగ్గర హ్యాపీ అవర్స్ కూడా ఉంది 12 PM నుండి 3 PM వరకు. అండ్ మనం 219 కన్నా అబోవ్ బిల్ చేస్తే మన బిల్పై 20% డిస్కౌంట్ కూడా ప్రొవైడ్ చేస్తున్నారు. వీళ్ళ దగ్గర మనం ట్రై చేసినాం నాన్ వెజ్ బర్గర్, చికెన్ వింగ్స్, పిజ్జా, ఇంకా స్ట్రాబెర్రీ స్మూతీ ఉన్ను చికెన్ ర్యాప్. అన్ని టేస్ట్ వైజ్గా చాలా బాగుండే అండ్ మన బడ్జెట్లోనే ఉన్నాయి. ఇంకెందుకు లేటు మీరు కూడా మీ దోస్తులతో పక్కా విజిట్ చేయండి. ఇంకా మంచి తిండి వీడియోస్కి తెలంగాణ తడకా పేజ్ని ఫాలో కండి. ఓకే బాయ్ ఫ్రెండ్స్. మనం మీరు చూడండి DLF లో ఉన్న బాక్స్ 9 కేఫే. వీళ్ళు ఏమైనా స్పెషల్ అంటే హ్యాపీ అవర్స్ మెనూ అవుతుంది 12 నుంచి 3 వరకు ఎవ్రీడే 20% ఆఫర్. నెక్స్ట్ వీళ్ళ బాక్స్ బ్యాక్ ఆఫర్ ఉంది. 2 క్రిస్పీ బర్గర్స్ అయితే 99 రూపీస్, మీల్ పర్ 1 అయితే 199 రూపీస్. దీంట్లో 199 రూపీస్ మనకి ఓ బర్గర్, ఒక నగెట్స్, ఒక కోక్ అయితే వస్తుంది. మనం వీళ్ళు ఏమైనా ట్రై చేసినాం అంటే చికెన్ వింగ్స్, చికెన్ పాప్కార్న్, వెజ్ బర్గర్, ఇంకా మొజిటో అయితే ట్రై చేసినాం. టేస్ట్ అయితే కిరాకు ఉంది. నెక్స్ట్ వీళ్ళ స్ట్రాబెరీ మెల్ అయితే ట్రై చేసినాం. కాస్ట్ వచ్చి 159 రూపీస్. ఇది కూడా టేస్ట్ కిరాకు ఉంది. ఇంకెందుకు లేదు, మీరు మీ దోస్తులతో ట్రై చేయండి. ఇట్లాంటి మంచి ఇన్ఫర్మేషన్ వీడియోస్కి అయితే హైదరాబాద్ ఫుడ్ రెసిపీస్ అయితే పక్కా ఫాలో అయ్యండి. మనకి ఇష్టమైన ఫుడ్ మన బడ్జెట్లో తింటే ఆ సాటిస్ఫాక్షన్ వేరే లెవెల్ ఉంటుంది కదా. సో రీసెంట్గా మేము DLFలో ఉన్న బాక్స్ 9ని విజిట్ చేసి ఉండే. అండ్ వీళ్ళ దగ్గర స్పెషల్ ఏంటంటే 99 రూపీస్కి 2 వెజ్ బర్గర్స్ లేకపోతే 2 నాన్ వెజ్ బర్గర్స్ని ప్రొవైడ్ చేస్తున్నారు. అలాగే వీళ్ళ దగ్గర హ్యాపీ అవర్స్ కూడా ఉంది 12 PM నుండి 3 PM వరకు. అండ్ మనం 219 కన్నా అబోవ్ బిల్ చేస్తే మన బిల్పై 20% డిస్కౌంట్ కూడా ప్రొవైడ్ చేస్తున్నారు. వీళ్ళ దగ్గర మనం ట్రై చేసినాం నాన్ వెజ్ బర్గర్, చికెన్ వింగ్స్, పిజ్జా, ఇంకా స్ట్రాబెర్రీ స్మూతీ ఉన్ను చికెన్ ర్యాప్. అన్ని టేస్ట్ వైజ్గా చాలా బాగుండే అండ్ మన బడ్జెట్లోనే ఉన్నాయి. ఇంకెందుకు లేటు మీరు కూడా మీ దోస్తులతో పక్కా విజిట్ చేయండి. ఇంకా మంచి తిండి వీడియోస్కి తెలంగాణ తడకా పేజ్ని ఫాలో కండి. ఓకే బాయ్ ఫ్రెండ్స్. హే చిచ్చా, జస్ట్ 99 రూపీస్కే 2 చికెన్ బర్గర్స్ ఇస్తున్నారంటే నమ్ముతారా? అవును చిచ్చా, మన DLF దగ్గర ఉన్న బాక్స్ 9 లో ఇస్తున్నారు. ఇవే కాకుండా జస్ట్ 199 రూపీస్కే 2 కాంబో మీల్ అండ్ 139 రూపీస్ కి హాట్ వింగ్స్, స్మూతీస్ అని చాలా బడ్జెట్ ఫ్రెండ్లీగా ఇస్తున్నారు. వాళ్ళ క్రిస్పీ చికెన్ బర్గర్ అయితే సీరియస్లీ సమ్ అవర్. అండ్ వాళ్ళ కాంబో మీల్ లో ఒక క్రిస్పీ చికెన్ బర్గర్, చికెన్ పాప్కార్న్ అండ్ ఒక పెప్సీ ఇస్తున్నారు. ఇవైతే ఈజీగా ఒకరికి సరిపోతుంది. అన్ని తిన్నాక లాస్ట్ లో వాళ్ళ స్మూతీస్ ని ట్రై చేయండి. అలానే మన